నమస్తే అందరికీ. రథసప్తమి పర్వదిన శుభాకాంక్షలతో శ్రీ ఆదిత్య హృదయ అష్టోత్తర శతనామావళి. ఓం రశ్మిమతే నమః. ఓం సముద్యతే నమః. ఓం దేవాసుర నమస్కృతాయ నమః. ఓం వివస్వతే నమః. ఓం భాస్కరాయ నమః. ఓం భువనేశ్వరాయ నమః. ఓం సర్వదేవాత్మకాయ నమః. ఓం ఏతస్మై నమః. ఓం తేజస్వినే నమః. ఓం రశ్మిభావనాయ నమః. ఓం ఏతస్మై నమః. ఓం దేవాసురగణలోకపాలాయ నమః. ఓం బ్రహ్మణే నమః. ఓం ఏతస్మై నమః. ఓం విష్ణవే నమః. ఓం శివాయ నమః. ఓం స్కంధాయ నమః. ఓం ప్రజాపతయే నమః. ఓం మహేంద్రాయ నమః. ఓం ధనధాయ నమః. ఓం కాళాయ నమః. ఓం యమాయ నమః. ఓం సోమాయ నమః. ఓం అపాంపతయే నమః. ఓం పితృమూర్తయే నమః. ఓం వసుమూర్తయే నమః. ఓం సాధ్యమూర్తయే నమః. ఓం అశ్వినమూర్తయే నమః. ఓం మరున్మూర్తయే నమః. ఓం మనవే నమః. ఓం వాయమూర్తయే నమః. ఓం వహ్నయే నమః. ఓం ప్రజారూపాయ నమః. ఓం ప్రాణాయ నమః. ఓం ఋతుకర్త్రే నమః. ఓం ప్రభాకరాయ నమః. ఓం ఆదిత్యాయ నమః. ఓం సవిత్రే నమః. ఓం సూర్యాయ నమః. ఓం ఖగాయ నమః. ఓం పూష్ణే నమః. ఓం గభస్తిమతే నమః. ఓం సువర్ణసదృశాయ నమః. ఓం భానవే నమః. ఓం హిరణ్యరేతసే నమః. ఓం దివాకరాయ నమః. ఓం హరిదస్వాయ నమః. ఓం సహస్రార్చిసే నమః. ఓం సప్తసప్తయే నమః. ఓం మరీచిమతే నమః. ఓం తిమిరోన్మథనాయ నమః. ఓం తిమిరోన్మథనాయ నమః. ఓం శంభవే నమః. ఓం త్వష్ట్రే నమః. ఓం మార్తాండాయ నమః. ఓం అంశుమతే నమః. ఓం భగవతే నమః. ఓం హిరణ్యగర్భాయ నమః. ఓం శశిరాయ నమః. ఓం తపనాయ నమః. ఓం భాస్కరాయ నమః. ఓం రవయే నమః. ఓం అగ్నిగర్భాయ నమః. ఓం అదితేః పుత్రాయ నమః. ఓం శంఖాయ నమః. ఓం శిశిరనాశనాయ నమః. ఓం వ్యోమనాథాయ నమః. ఓం తమోభేదినే నమః. ఓం మృగ్యసుస్సామపారగాయ నమః. ఓం ఘనవృష్టయే నమః. ఓం అపామిత్రాయ నమః. ఓం వింధ్యవీధీప్లవంగమాయ నమః. ఓం ఆతపినే నమః. ఓం మండలినే నమః. ఓం మృత్యవే నమః. ఓం పింగళాయ నమః. ఓం సర్వతాపనాయ నమః. ఓం కవయే నమః. ఓం విశ్వస్మై నమః. ఓం మహాతేజసే నమః. ఓం రక్తాయ నమః. ఓం సర్వభవోద్భవాయ నమః. ఓం నక్షత్రగ్రహ తారణామధిపాయ నమః. ఓం విశ్వభావనాయ నమః. ఓం తేజసామపి తేజస్వినే నమః. ఓం తేజసామపి తేజస్వినే నమః. ఓం ద్వాదశాత్మనే నమః. ఓం పూర్వాయ గిరయే నమః. ఓం పశ్చిమాయాద్రయే నమః. ఓం జ్యోతిర్గాణానాం పతయే నమః. ఓం దీనాధిపతయే నమః. ఓం జయాయ నమః. ఓం జయభద్రాయ నమః. ఓం హర్షస్వాయ నమః. ఓం సహస్రాంశవే నమః. ఓం ఆదిత్యాయ నమః. ఓం ఉగ్రాయ నమః. ఓం వీరాయ నమః. ॐ सारङ्गाय नमः। ॐ पद्मप्रबोधाय नमः। ॐ मार्ताण्डाय नमः। ॐ ब्रह्मेशाणाच्युतेशाय नमः। ॐ सूर्याय नमः। ॐ आदित्य वर्चसे नमः। ॐ भास्वती नमः। ॐ सर्वभक्षाय नमः। ॐ रौद्राय वपुषे नमः। ॐ तमोघ्नाय नमः। ॐ हिमघ्नाय नमः। ॐ शत्रुघ्नाय नमः। ॐ अमितात्मने नमः। ॐ कृतघ्नघ्नाय नमः। ॐ देवाय नमः। ॐ ज्योतिषां पतये नमः। ॐ तप्तचामीखराभाय नमः। ॐ वह्नये नमः। ॐ विश्वकर्मणे नमः। ॐ तमोभिनिघ्नाय नमः। ॐ रुचये नमः। ॐ रवये नमः। ॐ लोकसाक्षिणे नमः। ॐ भूतनाशनाय नमः। ॐ भूतस्रष्टे नमः। ॐ प्रभवे नमः। ॐ पायते नमः। ॐ तपते नमः। ॐ वर्षते नमः। ॐ सुप्तेषु जाग्रते नमः। ॐ भूतेषु परिनिष्ठिताय नमः। ॐ अग्निहोत्राय नमः। ॐ अग्निहोत्रीणां पुष्टिदाय नमः। ॐ रवये नमः। ॐ प्रभवे नमः। ॐ परमदेवाय नमः। ॐ जगत्पतये नमः। ॐ भगवते ब्रह्मणे नमः। Thank you yours, thank you subscribers, thank you వరందా. మనందరికీ ఆ సూర్య భగవానుడు ఆరోగ్య ప్రదాత అందరికీ సంపూర్ణ ఆరోగ్యాన్ని కలిగించాలని కోరుకుంటూ ప్రార్థిస్తూ మీ జయప్రకాష్.